오레가노 왕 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 소장, 간장, 우니, 루이비스 차 잘 먹겠습니다 김기름 소장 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 넣을 수 있게 용 because 소장 존맛 소장 오징어 너무 맛있다 너무 맛있다 새우가 엄청 달아요 참기름 새우가 엄청 달아요 새우가 너무 고소해요 새우가 진짜 맛있다 새우가 너무 좋아요 새우가 너무 고소해서 새우가 너무 고소해요 새우가 맛있다 너무 맛있다 오돌뼈 다 먹기 좋은데 너무 맛있는데 뱅뱅 소스 뱅뱅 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 뱅 뱅뱅 뱅 뱅뱅 뱅 약 뱅뱅 뱅 너무 맛있다 너무 맛있다 고춧가루 오늘 새우도 정말 꾸덕꾸덕하고 달달하니 맛있었어요 두개 같이 먹으니까 입안이 더 꾸덕함이 잘 느껴지더라구요 해삼내장도 쪽파랑 간장 섞어서 같이 먹어도 정말 맛있었습니다 그리고 이 소라는 삶아서 먹는 것보다 회로 먹는게 더 맛있는 것 같기도 해요 오늘도 시청해주셔서 감사합니다 안녕~~